ఈ రోజు మన గోబైక్ ప్రతినిధికి రాయల్ ఎన్ఫీల్డ్ రీబాన్ చైన్ కిట్ రిప్లేస్మెంట్, జనరల్ సర్వీస్ అండ్ టోటల్ బాడీ క్లీనింగ్ కోసం అయితే వచ్చింది. సో ఈ వెహికల్ ని టోటల్ గా చెక్ చేసి ఫ్రమ్ చైన్ కిట్ రిప్లేస్మెంట్ టు టోటల్ బాడీ క్లీనింగ్ వరకు ప్రాపర్ గా మన టెక్నీషియన్ వర్క్ అయితే కంప్లీట్ చేశారు. ఒకవేళ మీరు ఫుల్ ప్రాసెస్ వీడియో చూడాలనుకుంటే మన గోబైక్ యూట్యూబ్ ఛానల్లో ఫుల్ వీడియో అప్లోడ్ చేశాం. గో అండ్ చెక్ ఇట్ అవుట్. అండ్ మీ టూ వీలర్ కి కూడా ప్రీమియం సర్వీస్ అండ్ రిపేర్ కోసం విజిట్ గోబైక్ మల్టీ బ్రాండ్ టూ వీలర్ సర్వీస్ సెంటర్. ఈ వీడియో ఇన్ఫర్మేటివ్ అనిపిస్తే ఒక లైక్ అండ్ షేర్ చేయండి. మళ్ళీ కలుద్దాం.